안녕하세요. 애교나라에 살고 있는 웰딩입니다. 다들 반가워요. 다들 반가워요. 애교해요. 맞다, 애교. 끌끌. 네? 왜죠? 넵. 이입니다. 네? 네? 설마 부장님이 얼마나 바쁜데? 헐, 뭐야, 진짜 오셨잖아? 네, 그렇습니다. 하지만 털수북히는 아저씨들이 응애거리는 거 정말 싫습니다. 다른 사람들도요, 극혐이에요. 그렇게 보면 국왕님도 아저씨 아닙니까? 니에, 저도 이 나라 싫거든요. 안녕히 계세요. 안녕하세요. 웰딩이라고 합니다. 네? 저는 애교나라에서 왔는데요. 넵. 네. 안녕히 계... 다들 감사합니다. 얼마 뒤 근데 이미 저는 그 국왕을 잊은 지 오래입니다. 전 싫습니다. 이미 추방시켜 놓고 무슨 소리죠? 저는 싫다고요. 안 돼.